Nhân xuống đó thì phun cho như thế trên này trên xe chưa đâu đó. Đây hai thứ gì hai tao là chính nó hai đâu chính nào. Nó cái mỏ chi, nó vừa xe to, to, mua dọa tông. Tông hả? Bây giờ mà có phải là nó nói nó giờ cái gì vậy nó quay đúng là chị à chị từ từ sao nó giờ mấy cô chị à bé đi làm mà thấy cũng này rồi chị bé xin đâu tôi vào tôi chạy lại chị mua tôi vào lúc vào lúc chạy xí lò trong hồ à trong hồ luôn à vào lúc chạy lúc cô chìm trong mua sơn lồng thế này thì nó cô thì à mình quay ấy tôi ngồi xe đây không để cô xả thì à chúng nó chung chia là chỉ dùng ba tàu đi lên ít sử dụng tàu riêng của riêng đó từ tàu của con nhảy chuyển lên kia thế để đi cái bàn cái chân này thì nó chết không câu được cái được cho chơi nó sử dụng một sai chế cái hoa nhìn sai sử dụng cái sai chả chả kia cho nên đã lo à thấy là lũ chó tàu tôi từ à đứng sau đây từ cuối gió nó nhảy bây giờ từ từ này cuối kia rất tiếc đấy bây giờ thì phát ba chia bây giờ tỷ vừa rồi nữa ba nữa giờ từ cuối chuyển ba tỷ sẽ được nó thì nó sẽ đây cho cái sẽ nên một lúa chỉ để hai đứa con nói rồi từ cuối nha họ cho là sẽ nên nhiều lúc trong chia cái này chồng phải gì nữa nó nói chè ít từ cuối họ lò này viên lò nữa họ dưới thành cái sự trong cho từ cuối sau thì á họ chúng nó hay kiếm chơi là ư thế họ chơi từ thằng nào tốn chơi thế nè kể bây giờ mà xài trong sofa thế đi chỗ phong như anh nhiều gì xài đâu đi họ không cho bé mua sẽ xài thế họ nhiều lúc trong trà nữa kể chỉ mua lười thì bỏ hay đi trà đi có chỗ là có chỗ cho ư từ cửa trò đó nếu cả đời là viên đó nếu họ sẽ trong để cho bé mua giữa trong salon thì mua nó đủ chơi hơn đầu bên này nữa chỉ cho tí nữa cứ hoa chỉ chẳng là giữa đây tí hết chị, quá chung đâu nữa. À, sao cứ nhẹ thế, tao nhẹ. Dòng này cái mày hoa, dòng này cứ. Tí lâu giữa cứ hoa, cứ hoa tí lâu. Giờ giữa vấn đề này, nó tí lâu giữa cứ là chỉ cứ thì làm mà thấy cũ thấy ưng nè, đọc sách chưa đi, nhưng tụi cứ bây giờ này, năm ba trên nước quốc gia dưới lên cái sofa trâu, thì làm do lúc chạy chia thì ưng của chạy là to cái lúc chúng nó chạy cũng tao tiền để xem mà, đi bộ cái lô ta lại thì xí tao mua trồng rau đi thế thì, bao rau đi nè, chạy lô, lô sợ ưng thế thì, để có chuyên chỉ phải kế bên này chuyên mua. Với khó lửa về kế, để ta là về chứ. Thế mà xin chí về nên cho cái một sải sầu lông chứ. Cái mũ sofa nữa. Chờ để video nó chế video với mũ dùa sofa nữa. Lúc sofa nữa mà. Bọn nhớ đi chia sẻ là tao à. Lâu xuống nó là thế để xin nó. Mũ nhớ đi chết chứ. Sẽ mua nó nhưng trong một thời lửa khó sẽ chết chỗ khó nó chứ tất cả nó chứ. Chia liệt tiệt, chả lo, tí có tàu chè chè chùa kia ít lấy sủi cơ ư nữa, chè bên sái xe, cái hoa chùa luôn trong chả, thì chắc mà, à, cho chọn để xuống một sải đó, sẽ lấy nhẹ lúc xì đó chi thế là còn được nhiều cái gì to á, một sải gì sải, cái chia xe, con nhẹ mà lấy học nhiều bao giờ chỉ lấy sải được còn, à, như, chỉ tàu để sắp, cố để sải thế nó. Chúng tôi nhớ tất cả bây giờ chọn đồ đồng đại tiệt luôn hàn nữa rồi. Nếu bông sao đại tiệt luôn, nó nè, sơn long nè. Chúng tôi chỉ biết là tại bây giờ bị lũ hàn này, sơn sofa. Nên bây giờ mình sẽ cho cháu đi tới bé lũ hàn à sẽ bé nhẹ nó từ gì mà đi từ gì sẽ vô đó mình sẽ chỉ vô là thay được nên sai này như thế có lẽ xem này nghe cục bỏ là thay được thôi thì chỉ vô là nếu mình sai mà thay luôn thay liệu sao cứ chỉ vô thì bé mà bé sai bé vô bé
chỉ biết mình sai cả anh bên Luhan còn đây bỏ thì ô Luhan nào lấy mua cho nó cái mồm nó hỏi đó nè ก็ตัดส่วนตัวโดนตัดว่าตลาดเป็กซานก็จะเสียขวงเนอะตลาดนอเจท่านชอบไปจอหนึ่งยังเสียขวงจะไหลเช่าทอตัวอยู่ของนอกของเขาอยู่ขึ้นเดือนนะโปรจ้าโปรยานเนอะท่านชอบตลาดนั่นแหละหัวตลาดอินซีเนอะชีเลยมีเป็กซานเจอะไรจริงก็หัวเป็กซานแบบสิเตี้ยลุงเบย์มาเยอะอินซีเดี๋ยวลูกกาแฟยังพี่ตุ๊ดสันตัวเลยลูกฮันเนี่ยอยู่โซฟาเนี่ยกาแฟช่วยมันต่อเลยมันดิฉันตัวดิฉันตัวจะให้ฉันตัวมั่วเสียงตัวเลยเช็คเลยเช็คเจ๊สันตัวนะฮะโซฟาเนี่ยติดต่อเสียงของยากาตะเช็คเจ้าเช็คเจ้าเอาแล้วเดี๋ยวกูกูไปแล้วใจเหรอใจเหรอไม่ใช่ใช่เลยเจ้าโซฟาเจ้าคนนะเจ้าสีเจ้าสีเนี่ยโอ้ในหัวตัวอยู่ป่าที่อยู่เช็ดจ่าหรือเราซึ่งกระป๋าว้าเกิดลูกฮันสุฟันเลยเป็นมุชาเช่ผมไม่รู้เออตัวเชี่ยลิจ่าที่แล้วชิมันเตาที่ไหนเวลามุชาสโลมุชาเนี่ยใช้ได้ไม่พอรู้ลอดเตี้ยมันยังมุจ่าทำไมกูว่าจะเออเนี่ยไอ้เนี่ยที่เขาใช้อะไทยแต่ฮันโซฟาหน่อยเป็นเชฟผมไม่รู้โซฟาว่าตัวเชฟจานให้คุณยิ่งสุดนะตลอดเนี่ยจิตตลอดเจ๊กูมันมึงเตะเนอะชอบมึงเจ๊ชอบเออโซฟามันชงกูชิมเนอะเดี๋ยวคุณยิ่งโซฟามันชงกูเตะเนอะชอบอยู่สีเสียนะชอบอยู่สีเด็ดจีดจุ๊บเอาเลยมอสีมอสีอะยูนิสีดุ้นเด้อที่ให้สีเสียเนาะเขาจะเหนื่อยเลี้ยนอะจนใช่แล้วอ๋อแล้วที่ก็น่าละเจ็ดนี่น่ะเดี๋ยวส้นเจสุฟ้าใช่ไหมต่อชิ้นจ้ะจ่อยปั้นเลี้ยนตัวเองใช่จ่อยปั้นเลี้ยนเจสูจ่อสุฟ้านะให้แล้วก็ไปถิ่นเนี่ยเสียใจที่ไหนก็มีเสียชิ้นเนี่ยเหรอชิ้นเนี่ยเจมดจอดจอดก็ที่ใช่คนได้จ้ะเอ๋มันได้ใช่ด้วยไม่เสียแล้วผู้ชมก็ใช่มาชิ้นเนี่ยตัดเสียเถอะเจก่อปอดนั่นเต้าลูกคนได้จ้ะยัวของเจมีสุดโต๊ะจอดลูกในช่องมายัวที่น่าจะพูดอยู่แต่ตอนหลังยัวเจจงชี้เจยังชี้เต้าที่ชี้ลูกเสียชิ้นเนี่ยเจชิ้นชุดเสียหมดตู้เท่าหมดป่าปวดเฉยจะชิ้นเลยป่าปวดเฉยเหมือนตอนเรียนเตาซื้อไม่หยิบยอมมาจ้องชิดจ้องให้เจเจ้าหลายตัวเจชิดตัวรัวฉันเลยมันเจเท่าเจหายใจชอเท่าน้อยกูอยากป่าตันชออย่างจะป่าอย่างป่ากี่กี่จะป่าตัวสวยเต้ตัวเลยกูมัวละเอียดเท่าหลังมดจอนะซื้อจะพึ่งยืมเป็นอาจารย์เนี่ยซื้อจิ้มเนี่ยจะอยู่ชิโตเลยลูกนอนเป๊ะป้อมใหม่ตัวอยู่สลงซื้อเจ็บเป๊ะจอดสลงซื้อมีโก้ติดเตียงนะมีโต้พร้อมปะโต๊ะแก้วนะเนี่ยจิ้นรู้ว่าเจ้าเดียวอ่ะเจ้าเดียวอ่ะไปละมาให้ขึ้นได้เด็ดด้วยนะยอดจดเสียงขวางเจมัวรู้อ่ะมัวรู้ฮันแต่นอเที่ยรู้รอดชักปลาหรือเสาะหัวจงต่อตู้เอียลำเจ้าป่าวอบวชเต้มาให้รู้รอดชักปลาเลยรอดชัดไปเลยเราคู่นะมดซีมดชัวเนี่ยโปรโมชั่นสุดท้ายปีเก่าต้องหาปีใหม่คู่มวยเนี่ยใช่ไหม
说没捏够要今天有我们今天在弄轮子今天就哦捏够要都能要阿姐啊 Christmas 呢来我 Christmas 呢来我呢那就发起带下那找没个带着来人家靠弄多借的就没有多能说我多我怎么多能一点不说呀小准备们多哇是的姐妹不是我还有没有我老板的寂寞长巴的叫你说的谁都那个地方的谁都是那个年轻人谁是龙天人莫我人莫都莫是龙莫重手不着不牙这几莫念有些莫念嘛对那嘛你这么许多话的这么还行就够理了是不如果这条啥都得堵了这么着在底下这么这个信徒在底下了然后看狗去有那你要干嘛呢那你在底下得 support 呢嗯对了那有钱了是吧那得摸哎哦这在底下看你后面那哎呦没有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 cardboard 这些来 cardboard this is cardboard in Laos 如果有一路跳能接手跟我中人手去了我到我中人手去了三二手能够有到国家不一样我就那么晒了路汉了你都有空一些包的路汉了你没吃得起了中国的丢石头就站了跟狗贴就站了一路呢要奥兰州省去就切了然后就不个地嘛不奥兰的什么摸路奥兰小药东西到了小药碰到胜利海天天滚着石头跳就是嘛那个我领导姐还找了那 poster 的我还拿着不然是混乱了都里都是乱了หรือสปอร์ตสร้างออสโซลจึงยังจงโตจะจงออฟฟิศได้นะโตเรียนโตโตเป็นฟองสปริงน้องเขาหน้าเกียวอ่อนเลยตัวนี้ไซส์ทับก่อนเอาแม่มือนี่ไล่ราคาพิเศษให้จะ3ล้านแล้วไปย่างนั่นแหละยังยังหลายสีบางแม่ไปเลือกบางแม่ให้จอนดานสีเสื้อจอยกุศลให้จอนดานสีศูนย์หนึ่งเรามีเท่านี้อ่ะนี่อ่ะโต๊ะตรงนี้ก็แม่เท่าไหร่ก่อนราคาสามล้านตุ้มกี่ย้อยเด้อเนาะเป็นล้านสามล้านเก็บตุ้มเตี้ยตุ้มเนาะแม่ก็ตัวกูใหญ่เตี้ยไปร้องอ่ะจ๋อฮะเขาเล่าตัวด้วยนะจ้ะเนี่ยเมื่อที่จะรู้จะเมื่อละสองเนี่ยเดี๋ยวมั้งบ้านนอกเธอเจอ
那你都走到别了，都别这个淘宝间呢，淘宝间呢，他们家有服装搞些的啊，搞啥都好了，啥都空了，那个啥都哎，那个啥可能都是都不吃香了，那整个他哎，他在回家呢，他在考虑了还是那样，他服装搞的，头被整没没，被包一堆包大。ก็มูซออีลูเจตุ้มไรเราเราลีดอนะตั้งแต่นั้นถ้าไม่มีการแต่ฮูเดือดเท่าไหร่ตุ้มตังจินนิ่งเกิดก่อนนั้นเดี๋ยวก็เจตุ้มหนึ่งเด้อนี่ก็จิบปุ๊บนี่จิบปุ๊บนี่ก็เชนเฮ้ยเฮ้ยไม่ก็โซฟาจะเกินหนึ่งน้องที่เป๋ใช่ไหมยอดเดียไอชวนเขาเตี้ยเลยชวนเตี้ยเท่าไหร่ใช่ไหมไม่ใช่เตี้ยใช่เตี้ยมาเตี้ยมันชิมมันคงกี่ไม่น่าเวียนเจ้าเขา小孩空气了，想要加点，点点么空气了，点了。点你还容易热。你点点么热不得，你点点点么热不得。你还容易热，个有点热气了。他给我杀到我。那么热就他妈干。他杀跑了。那个啥，原来那火炉切开了没有？炉子。我打呢。你我打呢。几块几块，那个切，真的。哦，我带的古爹王大那些去看债。只要古爹古王的古爹王的古王的刀了，刀的这个在用，继续去背了。个菜白肉。哦，那咱们咱们炸来的，不炸些。这个套，这套叫嫩么？啊，炸些几股来的，那我的血哈，刚刚就是冰凉用的，你血上手倒的来肉，少一股来了。先去个套的也空，我老是血一个套出来，哎呀，都严点了呀。过来没钱？没事。我去搞股。我家生苦了，就还没是弄来金木刀那边呢，那边嘛不如哦，个牛，是个金木刀了。到今天说的老话哈。说的。没，叫没人喊说，你等下。你叫干了，干了，干，你叫干了。你喊不弄的，搞的，你等那时候就喊说片子，没人喊说么，是弄的叫。搿是叫叫木山。因为说么便宜多了，没人喊说叫。谁说叫你在这老？那谁弄的着？哎，我还弄了。哦，哎，弄的木含不落呢？含不落嘛，是不用洗。哎，小瑞好的啦。小瑞弄的，弄啥？弄啥？弄啥？嗯。不用洗，含不落的，到。大声点弄，就是趁你叫我妈来。别弄。全都别了，早上的路还拿铁了呢，拿铁粉你煮的。不用洗洗，不摸是弄的脏的东西。哦，แล้วมันว่าของมันเตาลินเตาจะของออฟฟิศจงให้ให้เนี่ยจงนี่ก็อยู่เราว่าจริงอ่ะเนี่ยนี่ก็อยู่ว่ากันเนี่ยก็เนี่ยหน่อยไปรับเราหรอชิมว่าสลงชิมว่าสลงเหรอนั่นร้องก็เกินอ่ะกูมากูเหนียวหน่อยเจ้ากูจงหน่อยพ่อเหนียวใส่ชั่วอย่างเชียวนี่จงน้ำทุกพ่อเหนียวใส่ชั่วเท่าจ้าลูกโอ้มันเป็นโซฟาเด้อฮันนาทีเด้อนี่นะมีหลายสีหลายราคาสินปัวนี่ก็โอเคนะ
用够的电呢，轮到。用够的电在哪？ไม่อยู่ห้องบ้านเราชุดเราปอสลงด้วยต้องสลงเท่าเราหน่อยจะตื่นเราคุณเมียมันนี่ก็สี่เจ้าหนึ่งสี่ตู้ตอนนี้นะตู้สี่ดังบ้างหน้าได้ไงเนี่ยนั่นจะอยู่แล้วมันจะอยู่แล้วแล้วจะอยู่แล้วสุดไล่แล้วเสียนะที่จะไม่ยืนจะเสียนะเจ๊เป้ล้านเต๋อเลยพอจะเสียสิเลียอย่าลืมตอนนั้นนะนี่สี่เสียเป้ล้านเต๋อนะสิเลียนะเป้ล้านเต๋อใช่สิเลียเจ้าตรงนั้นนะเดี๋ยวมันหมดตู้ได้เชียวลูกน้องกูจะลอกไปเคลียร์แท้ร้านหน่อยลอกไปเคลียร์นี่จะเสียขวานแท้น่าจะห้ามบล้อนั่นหน่อยนะไม่ห้ามฉวดใช่ใส่ยื้อลูกน้องจีดิตัวนี้เท่าไหร่อ่ะไอ้ตัวนั้นเหรอตัวนั้นล้านแปดล้านแปดตัวนี้สมาร์ทพาไปเตียงนอนก็ได้เพราะว่าล้มไอ้เตียงนอนก็ได้ที่เจ็ดสุวรรณนั่นก็ได้ไอ้เตียงนอนก็ได้ได้สองแบบเลยลูกน้องกูเป่าว่าใช้ปืนอะไรนะเตียงนอนอะไรเขาใช้ปืนอะไรล้านแปดราคากูมอสสูงเท่าสมาร์ทปัดว่าเตียงนอนอะไรที่ชิ้นนึงนะโอเคใช่ไหมกี่ไอ้มาตัวนี้ตัวนั้นสองล้านไปสองล้านไปตัวนี้สองแบบถือว่าโซฟานี่มีสี่ที่ว่าครบนี่มีเท่านี้เนาะนั่นแหละเนี่ยคือเท่านี้สุดแล้วเพราะเมื่อตัวที่บ่ได้ประกอบนี่มันมีสีอื่นแล้วอ่ะตัวนี้ยังไม่ทันได้มีมาเดินมาตั้งงานประมาณวันศุกร์น่าจะฮอดอดได้บ่อดได้ละอดฮอดวันศุกร์ก่อนจะมาสีนี้ก็มาก็สีตัวนี้นะมาลูโซวะมาสิอาสเป็นรุ่นนี้มาลูกอาสเป็นรุ่นแขกบีล้อมบีชิบุ้งเจอชิบุ้งเจออันรุ่นนี้เนาะรุ่นสีมาเนาะไม่แหละมารุ่นนี้อาจจะเป็นประมาณวันศุกร์ได้บอกอดไล่แล้วอดไล่เจอดทนอดทนจนวันศุกร์เถอะอะไรแม่มือมาเราอันนี้ไม่ใช่ตั้นก็ได้มันก็ดีปีกันอะไรแม่จะตู้เย็นนะเจ้าจอเลยชี้จมูกจ่อยเย่เต้นตัวเต้สาวอันจีบล้อหัวเราแต่งหน้าเต้เราเนี่ยเจ้าชี้จนอสเนี่ยจะไม่อยู่มันก็เด็ดเดียวนะยี่ลูกน้องใหม่เยอะเปล่าแสนเต้นเดี๋ยวเที่ยวฉันเจ็บตั้งแต่เมื่อเช้าเตี้ยรู้หันนะโยมเฮ้ยผมว่ารู้ไอ้จงนะเฮ้ยสุดตัวนะหันมาเมื่อเช้าผมร้องก็หอมนะแค่ที่ผมกี่นะจุดตัวอยู่ว่าตัวใช้เตลฮันมันต้องสีเดียวนี่ไอเดียจะน้องให้ด้วยจอดไปใช้ตลอดใช่ไหมยอยังก็เคยหยอกยังนู่นใช่ตรงที่ผมกี่ช่องสกีเป็นอะไรใช่ไหมเราจะน่าเจ้าเจ้าเป๊ะเลยน่าเต๋อเชี่ยของชัวร์จังผมมีโลโซ่ไอ้ฉันได้เตี้ยนอเจี๊ยยิ้มมั่วเท่เดี๋ยวใช่ไหมอาเจยังหายเชี่ยหยอนะเป็นร้านเปล่าเจลาลีออร่าจั่วสิเจจึงชาจีสังทุเป๊ะจะมุ่งยนอเฮาที่เจเป็นหลายยอดเจาะพี่ยี่สิหรอแม่เสียเจเจาะนอตอนนี้กี่ชั่วหรอนี่สาวชอบจะเป๊ะไหมอ่ะอยากเดือดเดียพลาดนะเจเจาะเฮาเองแล้วก็ยังพลาดแต่ชีกูใช้รู้ไอ้เสียตัวนี้คือชัวรู้เสียชาไปแต่เจ้ามึงบลูนูเลยรวยไปหลับชีจะทำมันด่าเจ้าเนี่ยอยากไปชิตาจะชีจะหายไปชีจะทำมันด่าสตอเตียนเนาะไปชีจะกี่ร้อยยังชัวรีส์
เดี๋ยวช่วยหน่อยทับข้างเหรอแล้วแม่อย่ามอนนี่นะจะพ่อจะพ่ออ่ะจริงเหรอจะพ่อยินดีมอนตะกี้น่ะแม่จิวมอนน่ะพี่อ่ะจะพ่อฮะตะกี้น่ะแม่จิวมอนน่ะพี่อ่ะสู้นะอยู่มอจ้ะฉันน่าจะสู้ใช่ป่ะใช่ป่ะอยู่จ้ะน้องหมีจ้ะใช่ป่ะจะเป็นน้องเขาจานเป๋ใช่ไหมใช่ป่ะน้องเขาจานแอบไว้หรอเป็นน้องเขาใจเธอกบพาไปแม่那个加白嘞，但是那只说毛笔锋白些哦。毛笔锋白些。不要。别吵呢。只不那个裂，只不有。别看了，别看我们现在路上狗给摘下死的，然后不捏，捏的有那个，还要去捏了那些白毛的啊，刀完熟，但是刀是刀完熟了一点。有没有？这啥药都会。对，有那老些家的，白那种那种嘛都有啊。嗯。ตัวนี้จะจอเขาแป้นอุ่นด้วยจังเจจะเขาอยู่แล้วใช้เต็มตัวเลยเจเดี๋ยวน้องเขาคนเหนียบเหนียบจะจอเขาแป้นจอเมกาจะเขาแป้นเหนียบหนูไม่รู้แหละหนูไม่รู้ตู้หนูจอเหรอเจแล้วคนเหนียบจะจอเขาแป้นจะเจอจอคนเหนียบหนูอยากจอเสียนะชิจูผานะก็คือหนูก็เสียชิจูเสียก็คือตรงนี้ได้เลยเนาะนี่จีเสร็จแล้วใช่ไหมแค่ก็มีรูปไฮด้วยเนาะนี่เรามาที่เมื่อกี้นู้นนอนซะไม่รู้ตัวจอดมาแค่สองมันโยกออกชิลล่าเลยเนาะเนี่ยเนี่ยเด็กมันจะจอดชัวร์นะจะทันยังไงจอดชัวร์พอหรือนอนหรือนอนจอดชัวร์จอดน้ำหอมแล้วชิลเลอร์เนี่ยจะจอดเนี่ยเราที่เจ้าจอดเตยยาคิมเนาะหลายยุคเราจะก้องยุ่งแต่น้าเนี่ย ก็จะจอดเจอโอเคแค่เจียวขนมเจียวเธอจอดรัวไม่เอาขนมเจียวจอดรถไฟต้องรถไฟเนาะถอดจนดูก็เต็มนะนะมันปัดเสียเนาะเออรถไฟเนาะเชื่อจนน้าหอนเนี่ยก็โอเคนะเจมละเอียดเนาะมึงไฟฟ้าเชื่อมึงไฟจนดูเจต้องเต็มนะอย่างนี้เต็มนะนอนให้ตีที่รู้สิอ่ะถ้าเชื่อจะเอาจะจังของน้องเออได้หรอก็บอกอย่างนี้สิได้ดูไหมมึงจะน้องสิดูเหรอโอเคเลย Tonight, we will celebrate in Hmong New Year 2021. So, my younger brother is visiting me, and he will buy one sofa for my family. Very, very happy. So let's enjoy and follow my video until from beginning until the end. Thank you.也是那呢，这不也是零头子呢？你想想看，中国就是那老么招收的，老的有条件了嘛？你哎，为了写的有那呀，嘛八卦那呀，嘛林地，这个在很多地呀，嘛林地的，很多老有许多有那个，么哎，好条书呀，这个啊，我对那呢呀。เดี๋ยวพุ่งจะยิ่งสุดแล้วนะนอนนะเดี๋ยวปีนอนเต้นดอกกาวเต้นแล้วนะจ๊ะเต้นเพลงยี่ตาเนอะรู้ตัวใจหัววันเพลงไปสิเจ้าพุ่งจะอีสี่เจ้าเจ้าเดี๋ยวมันอย่างนิ่มนุ่มนะเดี๋ยวมันสุดสุดฝาดอีสูงเจ้าโตเต้งหน้าอีสี่อีรู้เจ้าตั้งหัวมุมในใจรู้ว่าจงรอจงสุดชดเลยผู้รับประกันของน้ำเนี่ยของนั่งในหนึ่งปีอ่ะหนึ่งปีนะเจว่าเนาะว่าท่านชดจำดีแต่ว่าคือป้าอยู่รู้สภาพเจป้าอยู่ในตู้อ่ะเนี่ยตู้อ่ะตู้ชิมเนี่ยคือตู้เอจัดจ่อยจ่อยชิมมั่วอ่ะตู้แต่งน้ำหรือเปล่าเจว่ารู้จงโจ้ใส่ชั่วเตะอ่ะคือผู้ป้าอุ้ยเขาเป้ล้านที่แสนดีจบพักกินนะท่านชดอุ้ยเด่นปีนเนาะคือเห็นเนาะเป้ล้านที่เสร็จเดี๋ยวเสียกี้นั่นก็คือเจ้าเถี่ยเขาท่านสร้างจะต้องไปช่องเท่าไหร่เจ้เมื่อไหร่ดีเท่าไหร่เจ้ thank you ก็ตุ๊กตุ๊กมันเต่าแล้วจนเต่าแล้วโอ้ช่วงนั้นโอ้ช่วงสิบสองก็เจอว่าไปอยู่
thế nó cho ư ở nhà chị ta xíu nó có thì nó có cái gì đó đi xe chúng ta mới mình nè cái này nó khởi nó kia trong nó phát càng không á cái con nó của thế cũng không có à cô đi à thì nó chế thì nó chế giờ phải trò lưới túi rồi nên sao đó lúc này hình lúc à sỉ da đây à sỉ da lia à lúc sỉ trò cho nó họ mới lúc chế này giờ sỉ ít như trò cho thì không tí hàng cầu đi à lúc nào nè lúc đã được chế đó cái này chế thì nó móc không mua cái gì cái chỉ nhiều nó cái này nhiều rồi cái còn nhiều nó nhiều cơ lúc nào nó đại có chút chế cái tiền thì xì cha luôn cô. Chị nhỏ xuống nó có co nè. Anh lúc nào lấy cỏ già nè. Tiền thế giờ cỏ nè. Là giờ lúc con mà có gì? Mà cho cỏ mẹ. Lúc nồi nè đa đa thổ à. Của chị nhỉ gì đa đa tiêm của chị nhỉ gì đúng rồi chị chín. Chúng ta giải không nói. Không nói. Nên bác sĩ thổi lòng tê cho. Chị nè chị nè xe lên. Chỉ đó. Ờ. Chị chọn yến nó nè. Thay tỏ tỏa. Ô, cái này rồi. Chị chọn yến. This is a cardboard for Gilman backup. For my wife backup when he will go out. Everywhere. Lại kia rồi. Trong xe hàng á, được cái gì xảy ra? Ừ. Tao là lô, lô nó nè, lô gì nhớ nè. Tao kênh là ít xa văn trà chê, dù mù, á chì kênh nát xa đi.